దీన్ని బట్టి డీప్ సీ క్రియేచర్స్కు ఎర్త్క్వేక్స్ పసిగట్టే ఒక కళ ఉంది. ఓషన్ లోపల ఇంకా చాలా మిస్టరీలు ఉన్నాయి. అవన్నీ తెలియాలంటే ముందు మనం ఓషన్ ఎంత లోతుగా ఉందో అర్థం చేసుకోవాలి. మన ఓషన్ని రీసెర్చ్ చేయడానికి వెళ్ళిన ప్రతిసారి మన టెక్నాలజీ అంతా ఫెయిల్ అవుతూ వస్తోంది. దీనికి కారణం సముద్రం లోతు, దాని ఒత్తిడి. ప్రపంచంలోని అత్యంత ఎత్తైన బుర్జ్ ఖలీఫా బిల్డింగ్ను ఊహించుకోండి. ఆ బిల్డింగ్ను తలకిందులుగా ఓషన్లోకి దింపినా సరే ఇంకా లోతుంటుంది. మౌంట్ ఎవరెస్ట్ మీద బుర్జ్ ఖలీఫాను పెట్టి సముద్రంలో ముంచినా కూడా ఓషన్ లోతును నాపలేం. ఎందుకంటే అది మన ఆలోచన కంటే లోతైంది. అందులో ఎన్నో డిఫరెంట్ టైప్స్ ఆఫ్ క్రియేచర్స్ కూడా ఉన్నాయి. ఈ క్రియేచర్స్ గురించి మనం తెలుసుకోవాలంటే ఓషన్ను ఇంకా డీటెయిల్డ్గా స్టడీ చేయాలి. ఓషన్ను 5 జోన్స్గా డివైడ్ చేశారు. అందులో మొదటిది ద సన్లైట్ జోన్. ఈ జోన్ 0 నుంచి 200 మీటర్ల లోతు వరకు ఉంటుంది. అక్కడి వరకు సన్లైట్ చేరుకుంటుంది కాబట్టి అందులో ఆక్వాటిక్ ప్లాంట్స్ ఉంటాయి. అలాగే షార్క్స్ లాంటి చాలా పెద్ద ఫిషెస్ ఉంటాయి. డీప్ సీ క్రియేచర్స్ రాత్రిపూట ఈ ఏరియాకు వస్తాయి. అక్కడ ఉండే చిన్న చిన్న ఫిషెస్ను తిని పగటిపూట మళ్ళీ డీప్లోకి వెళ్ళిపోతాయి. రెండోది ద ట్విలైట్ జోన్. ఇది 200 మీటర్ల నుంచి 1000 మీటర్ల వరకు ఉంటుంది. ఈ ఏరియాలో సన్లైట్ దాదాపుగా ఉండదు. అందుకే ఇక్కడ ప్లాంట్స్ కూడా పెరగవు. ఈ జోన్లో ఉండే క్రియేచర్స్కు వాటి సొంత లైట్ ఉంటుంది. ఓర్ ఫిష్ దీనికి ఒక ఎగ్జాంపుల్. ఇవి చాలా లోతులో ఉంటాయి కాబట్టి ఎర్త్ క్వేక్స్ లాంటివి రాకముందే ఇవి సిగ్నల్ ఇస్తాయన్నమాట. ఆ ఎర్త్ క్వేక్ నుంచి సర్వైవ్ అవ్వడానికి ఇవి బయటకు వస్తాయి. ఈ జోన్లో ఉండే మరో క్రియేచర్స్ స్పర్మ్ వేల్. దీని బరువు దాదాపుగా 5000 కిలోలు ఉంటుంది. దీనికి ప్రపంచంలోనే లార్జెస్ట్ బ్రెయిన్ ఉంది.